ศรษฐกิจซุมื้อนี่ โอ้ย ย่ำแย่ลงทุกปีทุกปีเอาโลดพี่น้องเอ้ย ผู้ใดตั้งตัวได้แล้วก็ถือว่าเก่งน่ะ ถือว่าเป็นบุญสะสมมาได้หลาย แต่ทั้งนี้ทั้งนั้นมันก็ขึ้นอยู่กับสติอะเนาะพี่น้อง ถ้าบางคนก็ยังหลงมัวเมาอยู่จั่งซี้ ก็ตั้งตัวบ่ได้จักเทื่อ มันก็คือว่าล่ะ ถ้าสิไปมัวเล่นมัวม่วนอยู่ บ่ตั้งเนื้อตั้งตัว บ่สร้างเนื้อสร้างตัว โอ้ย ยาก ยากอีหลี ถ้าคิดอิหยังได้ก็ฟ้าวเฮ็ดฟ้าวสร้างน่ะ มันสิทันอยู่ดอกพี่น้อง แต่ว่ามื้อนี้ลินได้เบิ่งคลิปของผู้ใหญ่บ้านฟินแลนด์ เพิ่นเว้าดีๆ เนาะ เพิ่นเป็นเด็กน้อยสร้างเนื้อสร้างตัวอีหลี ลินก็เลยว่า โอ้ พอเบิ่งจบแล้วก็รู้สึกปลื้มในความคิดเพิ่นน่ะนะ โอ้ เด็กน้อยอายุแค่นี้ ลาวคือคิดได้เป็นผู้ใหญ่แฮงแท้ แต่ละความคิดลาวหั้นเนาะ ลาวบ่ได้แม่นคนสิมักเล่นมักเที่ยวมักกินเพราะปานใด เป็นเด็กน้อยที่สร้างตัวสร้างตนอีหลี พอคิดว่าเจ้าของมีลูกมีเมียแล้วก็สิมีแต่สร้าง ที่มีแต่เฮ็ด มีแต่อยากเฮ็ดให้แบบสร้างอนาคตไว้ให้ลูกเลยจั่งซี้นะ เพราะว่าเพิ่นก็คิดว่าเพิ่นมีประสบการณ์ที่พ่อแม่เลิกกัน เพิ่นบ่อยากให้ลูกเพิ่นแบบ มีความน้อยอกน้อยใจคือเพิ่นตอนน้อยจั่งซี้หั้นนะ เพิ่นว่าบ่อยากให้ลูก เพิ่นบ่ทันอยากมีเมียดอก ตอนนี้เพิ่นสิเบิ่งลูกเพิ่นจั่งซี้นะ เอ๊ะ ถ้าเป็นวัยรุ่นเนาะ พอแต่เลิกกับเมียแล้ว เขาเจ้าสิแล่นหาผู้หญิงผู้ชายอิหยังจั่งซี้เลยเด้ แม่นบ่ สิแล่นหาแฟนจั่งซี้ แต่ว่ามีผู้ใหญ่บ้านฟินแลนด์ ลาวบ่ได้สนใจเด้ ลาวสิมุ่งเป้าไปหาลูกลาวอย่างเดียว คิดถึงแต่หน้าลูก อยากจะสร้างอนาคตไว้ให้ลูกอย่างเดียวเลย เฮ็ดหยังก็ซ่าง จั่งแม่นลาวดี จั่งแม่นความคิดความอ่านลาวแบบสุดยอด สุดยอดอีหลี สุดยอดเลย ผู้ชายอีหลีเนาะ อู้ ถ้าคนบ่มีบุญนี่ บ่ได้อยู่กับเพิ่นเด้ คิดว่าต้องสะสมบุญมาอย่างคักเด้ จั่งค่อยสิได้ร่วมบุญนำเพิ่นเนาะ จักผู้หญิงคนนั้นผู้ใดสิเป็นผู้โชคดีอะเนาะ พูดถึงว่าเนาะ แต่ว่าเพิ่นก็ว่าเพิ่นบ่ได้คิดว่าเพิ่นสิเอาเมียเด้ล่ะ เพิ่นมีลูกเพิ่นก็พอแล้ว เพิ่นสิสร้าง เพิ่นสิเฮ็ดให้มันเติมเต็มให้ลูกเพิ่นจั่งซี้นะ คอยเป็นพ่อที่จะให้คำปรึกษาของลูก บู๊ย ลาวคือคิดไกล แต่ว่าลาวก็บ่ได้สรุปว่าลาวสิบ่เอาเมียเลยเด้ ลาวก็ว่าแล้วแต่ดินฟ้าอากาศสิสร้างมาให้ลาว แต่ว่าตอนนี้ลาวคิดเรื่องเมีย ลาวบ่ได้สนใจดอก ลาวว่า เบิ่งแหน่พี่น้อง เป็นเด็กน้อยนั่น ปกติแล้วสิแล่นหาไอ้คู่ครองเด้เนาะ มันเป็นวัยที่ เว้าง่ายๆ เถาะ วัยผสมพันธุ์เนาะ ลาวบ่เป็น ลาวคิดอย่างเดียวเลย สิมีแต่สิเฮ็ดสิสร้างอาณาจักรของลาว สิเฮ็ดสิสร้างไว้ให้ลูกลาว ก็เลยว่ามักคำเว้าลาวหลาย ก็ตัดบางช่วงบางตอนออกมาให้พี่น้องได้ฟังกัน บัดเทื่อได้ข้อคิดดีๆ จากลาวเนาะ เดี๋ยวฟังไปนำกันเนาะพี่ ตอนนี้ข้อยเฮ็ดค่ายเพลง เฮ็ดกลุ่มปิด ขายของออน ทำค่ายเพลง ธุรกิจค่ายเพลง ธุรกิจกลุ่มปิด คาเฟ่สองสาขา บาร์โฮสสี่ ยังอีก ว้าว หลายอย่าง บ่แม่น บ่เรื่องนั้น บ่เรื่องวิถีชีวิตเนาะ เดือนหน้าวันที่ 15 สิมีการประกวดแข่งขันวิถีชีวิต ผู้ใดจำได้แน่ เวทีชีวิตซีซั่น 1 พี่น้องเคยเห็นบ่ เวทีชีวิตซีซั่น 1 แหม นั่นล่ะ ซีซั่น 2 กลับขึ้นมาแล้ว มาคุยเรื่องพูดนะ ลูกเต้าก็โอเคอยู่ดอกพี่น้อง ลูกเต้าก็ แต่มันก็ลูกเต้าคือเก่าล่ะพี่น้อง บางเทื่อมันบ่ได้ไปหากันดู มันก็บ่ได้แปลว่าสิตามมันกันหยังดอก บางเทื่อมันก็เป็น มัน มุมเพิ่นก็ว่าเพิ่นดี มุมเฮาก็ว่าเฮาดี เฮาบ่ได้ว่ามุมไผดี เฮาว่าแต่ว่า มีแต่ว่า ยามลูกน้องเฮา เฮาก็เลี้ยงเอา เฮาก็เลี้ยงเอา แล้วเฮาก็ส่งสี่เดือนอยู่ ค่าเทอมก็จ่ายปีหนึ่งหลายแสน แล้วหลังมาก็ให้เที่ยวอยู่ มันอยู่กับเอามาอยู่นำ บ้านแล้วนี่นะ สิมาอยู่กับเขาเลย บ้านสร้างไว้เนี่ยนี่ สร้างให้ลูก สร้างให้ลูกอยู่ ถอดไปสวยไม่อยู่ เจ้าว่าข้อยเสียเมียง่ายอยู่บ่ เจ้าก็ว่าไปเนาะ เอฟซีก็ได้ เจ้าก็ว่าพ่อปานข้อยเสีย ไปสร้างให้เพิ่นมาอยู่ตรงนั้น ข้อยก็อยู่เองข้อยนี่ล่ะ ก็มันอยู่กับเต้าหลานข้อยนี่ล่ะ กับน้องกับนุ่งข้อยนี่ล่ะ บริวารข้อยนี่ล่ะ ข้อยสิได้มาเชิดหน้าชูตาข้อยบ่เอา คันจะให้มาเอามาเชิดหน้าชูตานี่ ยากอยู่ดอก เพราะว่าเขาได้หาเงินแบบเดียว เขาได้เดือนละล้านแค่ของแล้ว ยากที่จะเอาคนมาจองเขาเรื่องนั้นเนี่ย ไม่จัดเลย ฝากเป็นทรงแล้วมาอีกจังว่ากัน แต่ว่าเขาบอกม่วนไปซิ อัน อยากนั่นอยากนี้อยากเซ็นอะไร โอ้ ข้อยนาย ข้อยนาย ข้อยเบิดวาระแล้ว ข้อยยังสิหาเงินมีแต่เลี้ยงลูก ว่าไปซื้ออะไรไปซื้อ เก็บเป็นเงิน เฒ่ามาเป็นไปเสีย มันมีเงินอยู่ ผมก็อยู่แล้วแบบ ตามมันตัว หาหมอบอกตัวมันจะได้บุญของมูลที่มาหากันได้ คันอีกเงินอยู่ โอ้ย ต่างกันเป็นอย่างนี้ดอก อีหลี คันนั้นเป็นเงิน ทั้งมือทั้งบริวารเป็นอย่างเพียง ตอนเป็นเด็กหมั่นสร้างบารมี สร้างบริวาร สร้างเงิน เฒ่ามาเป็น